โอ้ my god พี่แบ่งเอาไว้ให้กิน แบ่งอีก พี่ใช้ถิ่น เอา แต่จังว่าพี่เก็บมาแล้วพี่ก็บ่กิน เห็นบ่ เห็นบ่ เป็นตาเลือกของคนบ่มีกิน นี่ค่ะ คนบ่มีกินก็บ่มีกิน โอเค เอากิน เอาไป จ้า ตำส้ม โอ้ ขอบคุณค่ะเพิ่น อ่านกัน พี่ปูให้บักถั่วจ้า บักถั่ว บักถั่วชุนสวน บักถั่วเพิ่นป๊าด อันนี้เอาบ่นี่ เอาไปนำ แม่นั่น สดคัก งามคักเลยนี่ งามคักเนาะ ขอบคุณค่ะพี่ ขอบคุณหลายๆ แลกกันกับบักหุ่งเด้อ แลกกันกับบักหุ่ง แลกกันกับบักหุ่งพะนะวะ ก็ได้บักหุ่งมาฝากบักหลายนึง บ่มีหยังให้เพิ่น โอ้ย โอ้ย เนี่ยกินแต่ข้าวหลามข้าวแห้งนั่นแหละ บักหุ่งเอามาให้บักหลายนึง นี่เนี่ยกะ กล้วยน้ำว้าจ้า กล้วยน้ำว้าบ้านเราเด้อนี่ สาคู ซิมกัน ใส่ พี่ สาคูใส่ อันนี้รสชาติคือบ้านเราเลย หนูเคยซื้ออยู่ บ่แซ่บแม่นบ่ หนูเคยซื้ออยู่ร้านลาว เฮ็ดกล้วยทอด แต่นี่ร้านลาว มันแล้วแต่พันธุ์ แต่ว่าอันหนูซื้อไปรอบนั้น รสชาติบ่แม่นแบบนี้ มันสิเป็นรสชาติแบบบ่หวาน แม่อันนี้หวานเด้นี่ แม่นบ่ มันสิแล้วแต่เขาเอามาส่งหรือมั้งหนูว่า หวาน หวาน ตอนแรกพี่ว่าสิมาเฮ็ดกล้วยน้ำว้า ไอ้กล้วยอันบวชชี แต่ว่ายังเฮ็ดเป็นยาหวานกว่านี้ พี่ได้พันเด้ ไม่หวาน แต่ว่าของไอ้ผ้าอยู่ อันเพื่อนหนูแบบ อันเดียวกันมั้ง อันเดียวกันพี่เป็นยาเลย นั่นล่ะ พี่จะขอเด้อ พี่ขอเด้อ จ้า ไปซอยกันอวด น้ำหนักขึ้นค่ะ เอาไปกินเลย พี่จะอวด อยากได้หนูอวดอยู่ผู้เดียว ตั้งอันหัวบ่ ตั้งหนูหัวมันขึ้นเสิร์ชขึ้นปีได้บัดนี้ โอ้ย อีแม่ ดีนะ ดีนะ จับทัน โอ้ย เจ็บน้ำมันลบปวกเป็ด โอ้ย อีหยังก็บ่เข้าใจเลย เฒ่ามากกับ แต่ว่ามัน ลบปวกเป็ด บ่หวานแฮง มันสิออกส้ม มันบ่ทันหวาน นี่ มันเขาก็อัน มันเขียว ต้องรอให้มันสุกกว่านี้ มันบ่ทันสุก มันยังเขียวๆ นี่ มันเริ่มเหลืองเลย ใช้ละขนมบาท ขนมบาทอยู่นี่ โอ๊ย เดี๋ยว เอาก๋วยเตี๋ยวก่อน น้ำก๋วยเตี๋ยวก่อน เอาน้ำก๋วยเตี๋ยวให้อีกป่ะจ้า ก๋วยเตี๋ยวค่ะ สุด น้ำก๋วยเตี๋ยวไปซบ บ่กินก๋วยเตี๋ยวพี่ ปูนาหมดไปกะละมังหนึ่งค่ะ แซ่บแฮง แซ่บแบบแฮง เฮ็ดอีหยังอีกล่ะ เอ้า เฮ็ดบ้านยามใดบุญใจ ปกติแม่นบ่ ทุกคนเบิ่งค่ะ ดูพี่ปูนา เอาตีน เอาตีน แกตัวเล็กๆ เฮ้ย โอ้โห เอาตีนไก่อยู่อ่ะ บ่กินเนาะ บ่กินตีนไก่ มันบ่กิน เบิ่งค่ะ พี่ปูนา เครื่องหนึ่งของโบเด้อ แล้วเบิ่งผู้น้อยๆ นี่นะจ๊ะ น้อย ท้องป่องๆ ผู้น้อยๆ นี่นะจ๊ะ ผู้น้อยๆ ท้องป่องๆ โบสูง 169 พี่ปูนา แล้วเบิ่งผู้น้อยๆ นี่ ไม่ได้กล่องแล้วผู้ใหญ่สิเลยจ้ะ เบิ่งตัวจริงแล้วผู้น้อยๆ นี่จ้ะ โบในกล่องกับผู้ใหญ่ของแท้เห็นแต่ผู้ใหญ่ค่ะ แต่ว่าโชคดีเด้ ฮะ คุณเธอน่ะพอดี พอดีนะ พอดีหญิงไทย พอดีหยังใหญ่ไปเบิด เนาะ ใหญ่เทิงพุงใหญ่ไปเบิด เนาะ เนาะ หญิงไทยมาตรฐานหญิงไทย พวกพี่น่ะเทียบโอ้ อีหลี บอกไม่ถูก พวกพี่ผู้หน่อย เธอน่ะหญิงไทยเหมาะเลย แล้วเบิ่งขนาดโบนั่งนี่สิ ซ้ำพี่ปูนาแล้วผู้หน่อยแห้งจ้ะ ตัวจริง ตัวจริงกับอัน พี่สูงร้อยเท่าไหร่ก็ 150 สิ No ฮะ พี่สูงเกือบ 160 อ้าว สิมาเว้าขี้ตั๋ว อีหลี ขี้ตั๋ว บ่ได้ตั๋วเด้ ก็ผู้หน่อยแท้ พี่สูง 159 คุณ ติ เกือบ 160 กว่าเด้ บ่ แต่ว่าผู้น้อย ผู้น้อยเลย ผู้น้อยอย่างพี่ แต่ว่าพี่บอกใหญ่อยู่ โอ้ย บอกถูก พี่ว่ามันผู้บอกคนปวด โอ้ย อิ่มหลาย จะแม่นอีหยังแน่บ่ นี่พี่ใส่อันนี้ นี่ เออ ก๋วยเตี๋ยวมาเลย โอ้ แม่นๆ หนูก็ หนูเฮ็ดก๋วยเตี๋ยวหนูใส่จั่ง จะไปบอก แม่น มันเครื่องเทศ เครื่องเทศ เธอบ่อยากได้ใบเตยแม่นบ่ อยากได้บ่ใบเตย ไปปลูกก่อนมาจ้ะ ใบเตยไปต้ม โอ้ บ่ เอาไปปลูก เดี๋ยวสิแบ่งให้ เอาสิอันนี้เพาะให้ เออ พี่ไปหาหนูไปเอาอันนั้นมื้อใดก่อนจั่งไป เดี๋ยวพี่จะเพาะให้ เพาะให้มันติดก่อน มันบ่เพาะบ่ติดมันจะตาย จ้า นี่ใบเตยที่บ้านมีเลยจ้ะ หมู่หนูหรอว่ามันหนูอยู่ประเทศไทย อัน มันไปลาดไปไทยไหนวะ วันนี้ อัน ทักมาว่าหนูอัน อยู่ประเทศไทยกลับมาเมืองไทยจะเหินขนาดวะ ไปร้านไหนที่มี อัน เพิ่นเห็นคนไทยนะ วันนี้มาวัดอีก วันนี้มาวัดไทย วันนี้ตอกย้ำอีก เขาคิดว่าอยู่เมืองไทย จ้า บ้านช่องห้องหออยู่นี่ มันก็คล้ายๆ เมืองเฮา เมืองไทย สภาพมันมีประเทศ สภาพ มีประเทศ มันมีอากาศ จ้า มันบ่คือแถว มันบ่ แค่มันบ่นั่นซื่อๆ แค่มันบ่ชื้น ใช่ มันบ่คืออันแถวทางภาคเหนือ มันคล้ายๆ กับยุโรป มันนั่นบ่ชื้นซื่อๆ ฟลอริดานี่ฮ้อน แต่ว่าบ่ชื้น บ่อบอ้าวนะ เออ หน่อยตัว บ่แม่น พี่เป็นเมืองไทยเด้อ แม่นบ่ เหงื่อไหลเลยเด้ แม่นบ่ มันเหนียวแหม อยู่นี่บ่เหนียวเด้ แม่นบ่ แม่น พี่ก็ว่ามันร้อน อยู่นี่ก็ฮ้อน อยู่นี่ก็ฮ้อนอยู่ แต่ว่าฮ้อนคนละแบบกับอยู่ไทยเด้ จ้า พี่ก็ว่ามันอากาศอบอ้าวอยู่ดอก เอาก้อยอะ บ่บอกว่าแฟนคลับติ ฮะ บ่บอก เอา แต่เฮาก็เว้าอยู่เด้ แต่เฮาก็เว้าอยู่เนี่ย มันคือว่าผู้น้อย ผู้น้อย แล้วเบิ่ง แล้วเบิ่ง หนูนั่งก็สิส่ำพี่ แล้วเบิ่ง ส่ำพี่ยืนน่ะโลด แล้วเบิ่ง โอ้ย เบิ่งขาลาวส่ำแขนโบโลด ผู้ใดน้อ ไม่เป็นโจ้นายแต่น้องโบ พี่แต่ว่าพี่เป็นคนขาใหญ่ แนวกินก็กินได้หลายแน่ นี่ล่ะเฮ็ดอย่างเดียวเลยจ้ะ บ่ค่อยกิน เฮ็ดให้ผู้อื่นกินอย่างเดียวเลย เจ้าของบ่ค่อยกินเด้ บักหลายนี่ก๋วยเตี๋ยวเกือบบักใหญ่นี่ โอ้ ขอบคุณค่ะ เอาหนูเอามาสามถุง หนูก็ได้กลับคืนสามถุงเลย เดี๋ยวไปหาถุงใส่ ฝนตกสมบัติ เอา บ่ บ่ตกหรอก ใส่ถุงอันนี้ไปล้างหิวเดี๋ยวสิบอก โอ้ ขอบคุณค่ะพี่ อันนี้ไว้ บ่นานดอก อันนี้หิวเอา โอ้ ขอบคุณค่ะ ได้เทิงหวาน ได้เทิงอันก๋วยเตี๋ยว ได้เทิงบักถั่ว แล้วก็บักแข้ง คนไทยไป มาได้หลาย ได้หลายก่อน เอามา คนไทยมาก็ให้บักหลาย กลับไปก็ให้หลายคือเก่า บักแข้งเต็มถุง เครื่องเกือบพอเต็มถุงเลยนี่ บักแข้ง บักถ้วย โอ้ย พี่ก่อนนี่หนูบ่กินเด้อ หนูอิ่มแฮง บ่มีหม่องไว้อีหลีว่ะ ก็อิ่มค่ะ อิ่มแฮง ซ่อนบักหุ่งเด้อพี่จ๋า เอาเม็ดมัน พี่จ๋าเอาเม็ดมัน เอามาฝานใส่ตู้เย็นเด้อ มันเข้าฝานกระดูก อ้าว พี่ แปลว่าเบิ่งถุงอันนั้นน่ะ ถุงอันที่สุกน่ะ หนูแบ่งถุงสุกถุงดิบต่างหากเด้อ พี่ หวานตัว แม่นบ่ แม่น มันสุกคาต้น น้ำมันบ่เก็บมื้อเช้า ออกมา บิ่ง ลองเบิ่ง ลองเบิ่งเด้อพี่น้อง นี่ คันเอาบักหุ่งมาให้ หาถาดใส่ก่อน บักหุ่งสุกคาต้น หลายโพด ให้มาดกคักแท้ เบิ่งเด้อพี่น้อง พุ่นว่าบักซุ่งบักหุ่งเพิ่น พุ่น ป๊าด หน่วยบักใหญ่เนี่ย นี่ เธอให้พี่พันนี่มื้อนั้น บ่แม่น คนละอันนี้ อันเดียวกัน แม่นบ่ อันเดียวกันกับต้น มันคือลูกบ่คือกัน อันที่หนูให้พี่มื้อนั้น นี่ พี่น้อง โอ้ นั่นนี่ใหญ่ค่ะ ป๊าด มีแต่บักหุ่งสุกพี่น้องเอ้ย ของดีมีประโยชน์ อันนี้ประเทศไทยนะคะ ไม่ใช่ประเทศอเมริกา ไม่ใช่ไทยนะคะ นี่ พี่น้อง เบิ่ง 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 อยู่ไทยติ นี่เบิ่งพี่น้อง นี่เบิ่งบักหุ่งเด้อพี่น้อง เออ พุ่นน่ะ ป๊าดโธ่ หน่วยนี่ใหญ่ค่ะ ใหญ่ค่ะเนาะ มันเหลืออัน อีก 3-4 มื้อก็สิสุก เออ เดี๋ยวพี่เอาไว้จักมื้อเนาะ มื้อสองมื้อ อ๋อ พี่มักให้มันสุกกว่านี้แม่นบ่ โอ้ย บ่ แล้วพี่สิปาดมื้ออื่น เออ พี่บ่ปาดได้มื้อนี้ แม่น ปาดเลย อันที่หนูให้พี่ นี่ ตัวนี้พ่อปาด จ้ะ อันหนูให้พี่รอบที่แล้วน่ะ พันธุ์นี่ พันธุ์นี่ แต่ว่าพันธุ์นี่มันบ่ทันได้เฮิม บ่ทันได้สุกเลยพี่ เพราะว่ามันหัวจะเป็นหน่วยอันใหม่ไง เพราะว่าตอนหนูกลับไทยเดือน ป๊าด ตัวพี่น้อง เบิ่งพี่น้อง พุ่นน่ะ บักหุ่งเด้อค่ะนี่ ตอนหนูกลับไทยเดือนน่ะ เบิ่งแม่พี่น้อง โอ้ย บักหุ่งเด้อค่ะ คนอยู่แถวยุโรปเด้อพี่น้อง ป๊าด ตัวน้อยนี่พี่น้อง ป๊าด โถ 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 ใหญ่กว่าหัวข่อยเด้อนี่ นี่ อันนี้ล่ะที่หนูให้พี่รอบที่แล้ว เออ นั่นแหละ นี่ ตัวนี้แม่น แม่น แต่ว่ามันทันได้สุก เพราะว่ามันหัวจะเป็นหน่วยใหม่ เพราะว่าตอนหนูกลับไทย พี่เก็บไว้เป็นเดือน โอ้ มันบ่สุกอ่ะ มันบ่สุก แต่ว่าพี่คิดว่ามันจะสุก พี่จะเอาเม็ดมัน มันก็บ่สุก โอ้ บ่ได้ แต่ว่าเม็ดบักหลายเด้ แต่ว่ามันบ่สุก บ่เป็นหยัง พี่กินไปเลย แต่ว่ามัน เบิ่งแม่พี่น้อง บักหลายนึงพี่น้อง มันบ่สุกหรอก มันบ่สุก อันนั้นน่ะมันสุกอ่ะ หลายนึง มันว่า เอาไปเก็บเป็นของเก่าก่อนเด้อ นี่ เบิ่ง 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 นี่ กล้องก็เห็น บักหุ่งเนาะ โอ้ย อยู่เมืองนอกบักหุ่ง นี่ เพิ่นเอาบักหุ่งมาฝากด้วยค่ะ เออ นี่ พี่น้อง เพิ่นเอาบักหุ่งมาฝาก คุณน่ะ คุณน่ะ เซ็กซี่ขนาดเด้ เซ็กซี่ขนาด เพิ่นเอาบักหุ่งมาฝาก เซ็กซี่ขนาดเด้ เพิ่นน่ะ พี่ปูนะ